มื้อบวชภิกษุใหม่ ได้วันที่ 12 มื้อนี้วันศุกร์ที่ 9 10 11 12 เป็นวันจันทร์เนาะ แม่นบ่วะ ฮะ บ่ เออ ก็ซ่างดอกว่าตอนเป็นวันที่ 12 เออ มันบ่จื่อหยังดอกเด้ เตรียมตัวเคี่ยวเข็ญกันเองเด้อ บักหน้าแหล่ ฝ่ามือเด้มึงบาดนี้ เคี่ยวเข็ญกันตั๊ว หั่งให้ไปเฮ็ดเวียกเด้ เคี่ยวแต่ยามมื้อแลงก็พอ ให้หลวงพี่ปวกกับหมู่อัน องค์ดำนี่ งูดำ เป็นผู้แนะให้ การบวชมันก็เป็นของเฮ็ดได้ยากอยู่ดอก โลกเขาสอนกัน ให้สร้างอนาคต ให้ตั้งใจเรียนหนังสือ ให้ขยัน ให้อดทน ให้หลายๆ อย่าง ให้เกิดความประสบความสำเร็จในชีวิต ฐานะการงานการเงินมั่นคง นี่คือทางโลกจะเป็นแบบนั้น บ่มีผู้ใดสอนลูกเจ้าของจักคนดอกว่า ให้ไปเป็นพระอรหันต์ให้แม่ให้พ่อจักคนในเด้อหล่า บ่มีนะ บ่มีเลย มีแต่อยากให้ร่ำให้รวย ให้เป็นเศรษฐี ให้เป็นเจ้าเป็นนาย จักไผสิมาเป็นขี้ข้าให้ใช้ มีแต่เจ้าแต่นายเบิดหลายก็ดีเนาะ ไผสิดำนาให้กิน ไผสิปลูกบักหุ่งบักแตง ปลูกเฮ็ดสวน ปลูกบักพริกมาขาย ปลูกตะไคร้หัวหอมเนาะ เนี่ย โลกเขาสิสอนตั้งแต่ไปในทางให้ร่ำให้รวย ให้มียศถาบรรดาศักดิ์ ให้เป็นเจ้านายใหญ่โต ให้มีชื่อมีเสียงเด้ แต่ว่าบ่มีพ่อแม่ผู้ใดก็ซ่างเถอะ บ่มีเลย สิอยากให้ลูกเป็นพระอรหันต์ นั่นแหละ จั่งว่าการบวชนี่เป็นของเฮ็ดได้ยาก เปรียบเสมือนดุจว่าลากงัวลากควายเข้าโรงฆ่าสัตว์ ความเป็นสัตว์อยู่ในโตของคนผู้นั้นผู้นั้นทุกชนิดเด้ บาดเป็นหมาก็เป็นเด้ ส่วนมากเป็นหมาหลายกว่า ว้อ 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 คุยโว้โอ้อวด เห่าคนนั้นเห่าคนนี้ แต่ว่าบ่เคยเห่าเจ้าของ อยากกัดคนนั้นอยากกัดคนนี้ บ่กัดเจ้าของ นั่นแหละ เป็นเหี้ยก็มีเด้ อยู่ในหั่น ทั้งงัวทั้งควาย เป็นเหี้ย รวมแล้วคือสารพัดสัตว์ ไอ้สัตว์ เข้าใจบ่ล่ะ สัตว์ต่างๆ ในตัวเฮานี่เยอะแยะ พวกเจ้ากินกุ้งไปเท่าใด กินกุ้ง กินปลา กินปู กินหอย ไปเท่าใด งัวควาย สารพัดเด้ อยู่ในร่างกายเฮา นั่นแหละ บัดนี้เฮาบวชเข้ามาแล้ว เฮาก็มาเสียสละออกจากความเป็นสัตว์ สัตว์แปลว่าผู้ยังข้องอยู่ เกี่ยวอยู่ในอารมณ์ยินดีพอใจ ในรูป ในรส ในกลิ่น ในเสียง นี่แปลว่าสัตว์ จึงมีการฆ่า ปล้น จี้ ลัก หรือข่มขืน ตลอดทั้งกินเหล้าเมายานั่นแหละ นั่นแหละ ความเป็นสัตว์จริงๆ มันอยู่ในจิตใจเฮา สัตว์ตัวลึกๆ แท้ๆ ความอยากได้ อยากดี อยากมี อยากเป็น ผู้มีอิทธิพล ผู้มีอำนาจ ผู้ยิ่งใหญ่ แต่ว่าบ่เคยคิดเรื่องความตาย มีแต่คิดอยากได้นั่นอยากได้นี่ อยากเป็นนั่นอยากเป็นนี่ แหละ การบวชจึงมาสลัดสละความเป็นสัตว์อยู่ในหัวใจนี่ อยู่ในความรู้สึกของเฮานี่ คิดเบิ่งดีๆ เด้อ อย่าว่าเจ้าของประเสริฐ โหดเหี้ยมที่สุดก็คนนี่แหละ ก็สัตว์มนุษย์นี่แหละ จักละโหดเหี้ยมที่สุด เวลาจี่ปูก็ถิ่มลงไฟเลย จี่กบ จี่เขียด จี่หอย หอยมันหังบ่มีตีน บ่มีมือแล่น ถิ่มลง เหน็กมันไว้ น้ำเลือดของมันนั่นน่ะ ขาวๆ ฟดๆๆๆ ขึ้นมา กินปลาดิบ กินกุ้งดิบ กินหอยดิบก็กิน กินสัตว์ดิบๆ ก็กิน กินงัว กินควายดิบๆ ก็กิน แม่นบ่ล่ะ แล้ว ถ้าลองมีอูฐอยู่ในเฮาเนี่ย กูก็ก้อยอูฐแน่ ก้อยม้าลายแน่ เนาะ กินเบิดเด้ เสืออยู่นำป่าก็อยากเบิด ก็ว่าคนเอามากิน แม่นบ่ล่ะ เก้ง กวาง เสือ หมูป่า กระทิง แรด กินเบิด นั่นแหละ อย่าคิดว่าเจ้าของประเสริฐ และเสือนักบวชก็จั่งมาคอยสละออก สละออกจากความ เห็นแก่ตัว จากความเป็นสัตว์ เอาสัตว์ออกจากใจเฮา เอาสัตว์ออก สัตว์แปลว่าผู้ข้องเกี่ยวอยู่ในความอยากได้ อยากดี อยากมี อยากเป็น สละออกเบิดเลย ความโลภนั่นแหละ ความโลภนั่นแหละสัตว์อีกก็เลย นี่มันสารพัดสัตว์ โลภก็อยู่ในสัตว์มนุษย์ โกรธก็อยู่ในสัตว์มนุษย์ หลงก็อยู่ในสัตว์มนุษย์ อย่าคิดว่าเจ้าของประเสริฐ นั่นแหละ พระพุทธเจ้าจึงมีหนทางให้พวกเฮาออกจากความเป็นสัตว์นะ หนทางโลกเขาว่าพระนี่สอนให้ย่ำอยู่กับที่ มันบ่ดีบ่ เขาเจ้ามาฝึกหัดปฏิบัติตนเอง เขาเจ้ามาบวช มันจั่งบ่ได้ออกไปแย่งเมียมึงเด้ซั่น ดีบ่ดีพระอยู่ในนี่ สึกออกไป ไปแย่งเอาเมียมึงหั่น สำหรับผู้แย่เข้ามา แย่งเมียมึงนี่ แย่งงานมึง แย่งเงินมึง ดีบ่ดีไปเกเร กินเหล้าเมายา ติดยาบงยาบ้า ปล้นมึงเด้ซั่น ฆ่าลูกเมียมึงเด้ซั่น จั่งซั่นแหล้ว อย่าแย่มาเด้ บ่ได้สนไผเด้ นั่นแหละ ว่าสอนไปแต่แนวทางที่บ่สร้างสรรค์ บ่เจริญว่าซั่น เจริญโดยการไปฆ่าเงิน ฆ่ามึงนี่บ่ เจริญโดยการไปแย่งเอาเมียมึงนี่บ่ โดยการไปแย่งอาชีพการงานการเงินมึงนี่บ่ บางทีเขาออกไปติดยงติดยา ทั้งไปปล้นจี้ฆ่ามึงนี่บ่ นั่น เห็นบ่ล่ะ มึงสิดีเลิศประเสริฐส่ำใด มึงยังไปแย่งเมียคนอื่นอยู่ บักห่านี่ ยังไปหาแย่งเงินแย่งงานผู้นั้นผู้นี้ อิจฉาริษยาคนนั้นคนนี้อยู่ นี่มันเข้าสู่หนทางการฝึกตนเพื่อให้เข้าถึงความประเสริฐ มนุษย์เป็น แปลว่าผู้ฝึกตนได้ เข้าสู่หนทางอันประเสริฐได้เด้ ประเสริฐคือเป็นผู้มีคุณต่อโลก ต่อบุคคล ต่อสัตว์ต่างๆ สร้างสาธารณกุศล สาธารณประโยชน์ ให้กับบุคคล สัตว์ สิ่งของได้ นี่คือผู้ประเสริฐ ประเสริฐต้องประเสริฐไปด้วยคุณธรรม คุณคือสร้างอันใดที่มันเป็นประโยชน์ต่อมนุษย์และสัตว์ ธรรมคือตามความเป็นจริง สร้างไปตามความเป็นจริง โดยบ่เบียดเบียน โดยบ่ทำลายผู้ใดให้เสียชีวิตและทรัพย์สิน ก็และความประเสริฐของสัตว์เหล่านี้ ลอกคราบสัตว์ออก สัตว์โลภ สัตว์โกรธ สัตว์หลงอยู่ในตัวเองเฮา ค่อยๆ ลอกออก ลอกออก ผู้ใดเป็นโสดาก็ลอกคราบสัตว์ออกไป 25 เปอร์เซ็นต์ ผู้ใดเป็นพระสกิทาคามี ความเป็นสัตว์เหลืออยู่ 50 เปอร์เซ็นต์ ผู้ใดเป็นอนาคามีเหลือ 25 เปอร์เซ็นต์ ผู้ใดพ้นจากสิ่งทั้งหลายทั้งปวง บ่มีความเป็นสัตว์ บ่เป็นหยังพร้อม บ่เป็นอิหยังอีก บ่เป็นอิหยังเสียเลย ที่เขาเจ้าใส่ชื่อว่าเป็นพระอรหันต์ แปลว่าผู้วางมือจากสิ่งทั้งหลายทั้งปวง อรหัตตะ จึงเรียกว่าอรหัตตผล วางมือออกจากสิ่งทั้งหลายทั้งปวง นะ อย่าแย่มาเด้อันนี้ ถือว่าเขาบ่บวชนี่ 100 กว่าองค์อยู่ในนี่ อาจจะมีผู้ใดผู้หนึ่งติดยาไปในแถวบ้านมึงนั่นแหละ ฆ่ามึงก็ได้ ข่มขืนลูกเมียมึงก็ได้ นั่นแหละ เนี่ย จริงมึงมาบวชที่ มึงบ่เว้าดอก ถ้าว่าเรื่องบวชเนาะ เพราะความเป็นสัตว์ทุกชนิดเต็มอยู่ในมันอยู่แล้วนะ นั่นแหละ จั่งว่าบ่มีผู้ใดสอนลูกให้อนาคตนี่เป็นพระอรหันต์เด้อล่ะ บ่มี มีแต่อนาคตให้เป็นเจ้านาย ให้เป็นตำรวจ ให้เป็นทหาร เอายศใหญ่ๆ ให้เป็นหมอ เป็นพยาบาล ให้เป็นนั่นเป็นนี่ จั่งซั้นแหล้ว แม่นบ่ล่ะ ผู้ใดกล้าปฏิเสธคนมีลูกนี่ สิบ่คุมลูกไปเรียนหนังสือเก่งๆ สิบ่จ่มย้านบ่ชนะเขา เอาแม่ บ่มี นั่นแหละ เฮานี่สอนวางความอยากได้ดีมีเป็นในโลกเด้ มีจุดหมายเดียวคือ บ่มาเกิดอีก บ่มาแย่งเงิน แย่งงาน แย่งผัว แย่งเมียกับไผอีก มีจุดหมายเดียวนี้เท่านั้นเด้ บ่มาแย่งขี้ดินขี้ดอนไผอีก บ่มาแย่งเรือกสวนไร่นา บ่แย่งป่าอ้อย บ่มาแย่งกินเหล้ากับไผอีก บ่มาแย่งฆ่าสัตว์กับไผ บ่มาตั๋วผู้ใดอีก นี่ เฮาสอนจุดเดียวคือ เข้าสู่นิพพานอย่างเดียวนี่ นั่นแหละ อนาคตคือพวกเฮานี่ทำลายอนาคตทั้งโลก คือบ่อยากได้หยัง บ่อยากเป็นหยัง เอาสมบัติจักรพรรดิอันยิ่งใหญ่มาให้เฮา บ่ได้มีค่าเศษเสี้ยวอิหยังกับเฮาเลยเด้นะ มันบ่ฮู้จักฮอดจักรพรรดิพุ้น ส่ำอันเศรษฐีมหาเศรษฐีหรือเป็นกษัตริย์ครองโลกนะ ยังบ่ได้สนใจตัวนั้นเลย บ่มีค่า ท่อขี้กะเทอะน้ำลายซ้ำ นั่นแหละ ว่าอนาคตมันสิไปไส อนาคตแต่ละคน พวกเฮาคิดเบิ่งดีๆ นี่เด้อ อนาคตเจ้าของอยู่ไส เท่านั้นแหละ เป็นเจ้าเป็นนายก็ไปคดไปโกงคน ไปคดไปโกง ไปร่ำไปรวยนั่น อนาคตสูงสุดของแต่ละคนคือตาย บ่มีผู้ใดตัวนี้ได้เลย บ่มีผู้ใดรอดพ้นจากความป่วย ความเจ็บ และความตายได้เลย เกิดแล้วที่จะไม่แก่ ไม่เจ็บ ไม่ป่วย ไม่ตาย ไม่มี นี่คืออนาคต พวกเฮาฮู้อนาคตอยู่แล้ว เป็นหยังเฮาคือบ่สลัด เห็นความเป็นสัตว์อยู่ในตัวเอง เอาสัตว์ทุกชนิดอยู่ในตัวเฮาออกให้มันได้ อยู่ในจิตใจเฮาออกให้มันได้ เฮาเห็นโทษแห่งความโลภนี่แหละเว้ย อยากได้ อยากดี อยากมี อยากเป็น เฮ็ดให้ฆ่าก็ได้ ทั้งคนและสัตว์ ลักปล้นจี้ก็ได้ ทั้งคนและสัตว์ ประพฤติผิดในกาม บังคับข่มขืนใจ ข่มขืนกายก็ได้ โกหกทำให้ผู้อื่นเสียชีวิตและทรัพย์สินก็ได้ กินเหล้าก็ได้ ให้ผู้อื่นกินก็ได้ ทำให้ตัวเองเสียสติก็ได้ หรือเล่ห์เหลี่ยมให้ผู้อื่นเสียสติก็ได้ เพื่อให้ได้มาในสิ่งที่ตัวเองหวัง ความโลภ สัตว์โลก นั่นแหละ จั่งว่า พวกเฮาสิสละสิ่งทั้งหลายเหล่านี้ก็ ซั่นสิว่าการบวชเปรียบเสมือนว่า ลากคนผู้นั้นเข้าโรงฆ่าสัตว์ ความเป็นสัตว์อยู่ในจิตใจเฮาเอง อนาคตสุดท้ายของคนอยู่ไสเดี๋ยวนี้ นายพลนายพันก็เผาถิ่มหลายแล้วนี่เนาะ นายพลนายพันก็ดี เจ้าฟ้ามหากษัตริย์ที่มีมาแล้วแต่ดั้งเดิม ก็เฮาก็ได้อ่านแต่ในสื่อเนี่ย องค์นั้นองค์นี้ องค์นี้องค์นั้น ตายเบิดแล้ว นั่นคืออนาคต พวกเฮาจงเฮ็ดให้มันเบิดอนาคต อนาคตคือเฮาบ่กลับมาเกิดอีก อนาคตคือบ่มีความหวัง ทำลายความเห็นแก่ตัว ทำลายความโลภในตัวเอง ดีแล้วเด้ มีผู้มาบวช มันจั่งบ่ได้ไปแย่งเมียบักอันนั้น แต่ว่ามันเป็นตาแย่งบ่บุล่ะว่า อืดหืดอยู่หั่นน่ะ เนาะ เอดเฮดอยู่ นั่นแหละ อย่ามาแย่เด้ เฮาบวชโดยพระธรรม เฮาบวชโดยพระวินัย เฮาบวชโดยเพราะว่าเฮาเห็นความจริงของทุกชีวิตสรรพสัตว์ ที่มีความเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายเป็นธรรมดา เฮาบวชโดยพระธรรมอันนี้ ที่จะหนีพ้นความตายไม่มี เฮาบวชเพราะว่าเฮาเห็นหนทางแห่งการดับทุกข์ หนทางแห่งการหมดความเวียนว่ายตายเกิด หยุดการเวียนว่ายตายเกิด หนทางแห่งอริยสัจ หนทางแห่งพระนิพพาน เฮาบวชเพราะว่าอันนี้เด้ เฮาบ่ได้บวชนำคนผู้สิศรัทธาหรือบ่ศรัทธา เฮาบ่ได้สนใจมันหั่น นั่นแหละ เพราะว่าเฮาเห็นหนทางแล้ว นี่ ความจริงสัตว์ทั้งหลายที่จะไม่กลับมาเกิดอีก อวิชชา ญาตาเววะ อเสสะวิราคะนิโรธา สังขาระนิโรโธ สัตว์ทั้งหลายเมื่อหยุดความคิดปรุงแต่ง แสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น อารมณ์ย่อมเกิดขึ้นไม่ได้ นั่นแหละเป็นหนทางแห่งการดับทุกข์จากการเวียนว่ายตายเกิด หยุดที่จิตของเฮาเอง หยุดที่กิริยาของจิต คืออาการคิดนั่นแหละ คือกิริยาของจิต โดยการทำฌานมั่ง ทำสมาธิมั่ง นั่น ตัวนี้ต่างหาก เฮาบวชนำตัวนี้ แล้วก็เฮาเห็นความจริงของสัตว์ทั้งหลาย ที่เวียนว่ายตายเกิด เป็นทุกข์อยู่ร่ำไป เพราะความไม่รู้นั่นแหละ ทำให้คิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น จึงดิ้นรนแสวงหา ก่อเกิดการทำร้าย ทำลายซึ่งกันและกัน เก็บไว้เป็นอารมณ์แห่งความรู้สึกพอใจมั่งไม่พอใจมั่ง นี่สัตว์ทั้งหลายมันเกิดแบบนี้ ผู้ที่พ้นจากความเป็นสัตว์คือบ่คิด ผู้ที่คิดยังเป็นสัตว์นะ ไปหั่นเด้ นี่แหละ จั่งบอกว่ามันดีแล้ว บ่มีผู้ใดบรรลุมาแล้วจั่งมาบวชเด้ ก็มีแต่ปุถุชนคนหนาๆ นี่แหละ เดินทางเข้าสู่ปัญญาชนแน่ ปัญญาชนคือเห็นค ความจริงของชีวิต แต่ว่าบ่ทันได้ข้ามโคตรดอก เพราะว่าเห็นแล้ว อยู่ที่การฝึกของตนเอง มันจึงสิข้ามโคตรได้ โคตรของปุถุชน ข้ามโคตรแห่งความเป็นสัตว์ ฝึกไปเรื่อย เฮ็ดไปเรื่อยตั๊ว ทุกคนมีอนาคตเดียวกัน ตายทิ้งทั้งหมด ไม่เหลือ แต่ว่าสิ่งที่ยังติดอยู่ในใจของเฮาเอง จิตวิญญาณ จิตเป็นที่ศูนย์รวมสรรพสิ่งทั้งหลาย ที่ตัวเองได้กระทำเอามาแล้ว จิต สัญญา เวทนา สังขาร ความรู้สึก นั่นแหละคือจิต คืออันเดียวกัน นั่นแหละ มันรวมอยู่ในจิต เลยเว้าสั้นว่าจิตก็ได้ ว่าใจก็ได้ ถ้าเฮาบ่สละออกในความอยากได้อยากดี อยากมีอยากเป็น ถ้าเฮาบ่มาฝึกหัดตนเอง อนาคตคือเกิด อนาคตคือแก่ อนาคตคือเจ็บ อนาคตคือตาย นั่นคืออนาคตของสัตว์ทั้งหลาย แต่ว่าผู้เห็นหนทางแห่งความดับทุกข์ ผู้เห็นหนทางแห่งความพ้นจากความเป็นสัตว์ ก็คือเห็นความคิดที่มันปรุงแต่งไปนี่แหละ คนเฮาทุกข์เพราะว่าความคิด ถ้าผู้ใดหยุดคิดได้ ทุกข์เกิดขึ้นไม่ได้แน่นอน นั่นแหละ พอ